အခန်းလေးဟိအော်တန်ကျွန်တော်မြန်မာရှိရှုမြင်ခင်းတွေကရခင်ကနေအများစွာကြွားချလျက်ရှိနေ၏တိတ်ဆိတ်နေတတ်သောတက္ကသိုလ်ကျောင်းခန်းမအဆောင်များနဲ့ပတ်ဝန်းကျင်မြင်ခင်းများနေရတယ်မျက်စိတစုံကျဲပြန်သည့်သမုတ်တရားရေပြင်ကြီးဖြစ်နေ၏အာဖရိကတိုင်းမှလာပြည့်အဝင်ကြီးငွေရောင်ချီများသည့်ရေပြင်ပေါ်တွင်တဖိတ်ဖိတ်တောက်ပလျက်ရှိနေ၏လေပြင်းလေရင်းကလေးသည်ကျွန်ုပ်တို့လှည့်ရွက်ကြီးကိုလေများဖြင့်ပြေဖောင်းစေလျက်ရှိ၏အချိန်မှာသကောင်ချိန်နီးနေပြီဖြစ်၍လေပေါ်ရှိလူအလုံးလိုပင်အိမ်မောကြလျက်ရှိပြီဖြစ်တော်လဲတန်မာထွားကြိုင်သောမာမတ်ဆိုသူအာရက်ကြီးတယောက်ကမူကျက်တာရာများကိုကြီးကပြင်းပြင်းရှိရှိပဲ့ကန်လျက်ရှိလေသည်ကျွန်ုပ်တို့လေဦးနှင့်တည်းသုံးမိုင်ကြကြောခန်း၌မှုံဝါးဝါးနှင့်နေလျောသောအရေးအကြောင်းတစ်ခုကိုမြင်နေရပြီ၎င်းမှာအာဖရိကအလဲပိုင်းအရှိတ်ကန်းကျေပင်ဖြစ်လေသည်ဘေးအနေနဲ့သူပြောလာသောရင်ကန်ကြီးကိုမိုင်ပေါင်းရာပေါင်းများစွာအနာကုတ်တစ်ဖွဲရှိနေသည့်တန်လာကြောက်တန်းကြီးနှင့်ကုန်းပြင်အကြားတွင်ကျွန်ုပ်တို့သည်အရှိမြအမှုတုံရာသီရောက်မလာခင်တောင်ဆူဆူသို့ဦးတည်ကရွက်လျက်လျက်ရှိလေသည်ညမှာတိတ်ဆိတ်လာတော်၏ထိုအချိန်တွင်အကြံဝေးသောကုန်းပြင်ဘက်မှလှိုင်ခေါင်းတံပပနှင့်မြည်ဟင်းလိုက်သောအတန်ကြီးတစ်ခုကိုခက်တက်တက်ကြားလိုက်ရ၏လေကိုပဲ့ကနေသည့်အာရကြီးသည်လက်တစ်ဖက်ကိုမျှလျက်စင်မချင်းသေးဟု၍သူတို့ဘာသာဖြင့်တခုံးဟစ်အော်လိုက်၏ကျွန်ုပ်တို့အားလုံးသည်လဲလျောင်းနေရာမှဖက်ကနေထားလိုက်ကနားဆွင့်၍ထောင်းလိုက်ကြ၏ညီဟင်းတန်ကြီးထက်မှန်ပေါ်ထွက်လာပြန်ကြအတန်ကြီးမှာလင်းလင်းထွတ်ထွတ်ပင်ဖြစ်တော်လဲကြီးမလာ၏ရိုးရင်းချင်းစီထဲသို့စိတ်ဝင်သွားပြီအလားကျွန်ုပ်တို့အားတုံလုံးချောက်ချာရွေသွားစေ။တို့နဲ့ကျွန်တော်ကလူဦးကောင်းကြောက်တောင်ကြီးကိုရောက်ဖို့ရာပဲ့နှင်းကြီးရဲ့ခံမှန်းချက်မလွဲဘူးဆိုရင်တော့နတ်ဖြတ်မနဲ့အစင်းနိုင်လောက်မှကျွန်တော်တို့ရဲ့အမဲလိုက်လုပ်ငန်းကိုစနိုင်ကောင်းပါရဲ့ဟုစကားဆလိုက်၏။လီယိုသည်စေးတန်ကြီးကိုပါးစပ်ကနေဖြုတ်ပြီးနောက်ရည်သွန်းတစ်ချက်သွေးရင်းနောက်ပြီးတော့မျိုးပြတ်ကြီးနဲ့အာယုဒီယာမိတော်ကိုရှာဖွေဖို့ကျွန်တော်တို့ရဲ့လုပ်ငန်းလဲစကြရရမှာပေါ့နော်ဟုစကားလန်းဆောင်ပြောင်းလိုက်လေသည်မဟုတ်တာတွေပြောမနေစမ်းပါနဲ့ကွယ်ပဲ့ကန်နေတဲ့အာရကြီးနဲ့မင်းနေ့လည်ကပဲပြောနေကြသေးတယ်မဟုတ်လားသူကမင်းကိုဘာပြောလိုက်တယ်လဲဒီခီးတခြားကိုသူ့ဘဝတက်တန်းထောက်ဝက်လောက်စုံကြည်ဆန်ကြည်အခါခါအခါခါရောက်ဖူးပြီးတခါကအဲ့ဒီလူကောင်ကြောက်တောင်ကြီးရဲ့ကန်းချီမာတော်လှေဆိုင်ပြီးနားခဲ့ဘူးတယ်ဆိုမဟုတ်လားဒီတော့မျိုးပြကြီးအကြောင်းတို့ကြောက်ကူကြီးတွေအကြောင်းနဲ့ပတ်သက်လို့ဘာများကြားခဲ့ဘူးတဲ့လေအဲ့ဒါတော့မပြောဘူးလေသူပြောတာကဒီရရဲ့ဒေတာရဲ့နောက်ဘက်မှာရွှွန်နှံတွေအားလုံးဖုံးနေပြီးဝင်ဆိုးတွေတာရဲ့တရိစံတွေပြည့်နေတာပဲတဲ့နောက်ပြီးလူသူဆိုလို့လည်းတရားမှမနေဘူးတဲ့နှုတ်ပေမဲ့အရှိအာဖရိကကန်ယူရက်တခြားလုံးအဲ့ဒီလိုရွှွန်နှံတွေပက်လေဝိုင်းမင်းနေလို့ဘာမှကြီးကြီးကျယ်ကျယ်ဖြစ်နိုင်မှာမဟုတ်ပါဘူးဖြစ်နိုင်ပြီလားကွယ်ငှက်ဖျားရောဂါဖြစ်ကြပေါ့ဒီကလူတွေကဒီရက်တွေသားကိုဘယ်လိုသဘောထားတယ်ဆိုတာမင်းတွေ့ရပြီမဟုတ်လားဘယ်သူမှတို့နဲ့အတူတူလိုက်လာကြမှာမဟုတ်ဘူးသူတို့ကတို့များကိုအယူတွေလို့ထင်နေကြတယ်ကွယ်ထင်တဲ့အတိုင်းလဲဟုတ်မလားမပြောကြဘူးတို့ကအသက်ကြီးပါပြီငါကမင်းအတွက်စိတ်ပူနေရပါလို့နောက်ပြီး George အတွက်ရောဆိုတော့ကွယ်အမှန်တော့ဒါဟာအယူတရားလို့ပဲငါတို့ဟုတ်ပါရဲ့ဦးလေးရဲ့မျိုးပင်မဲ့ကျွန်တော်အနေနဲ့ပြောရရင်တော့ကျွန်တော်အခွင့်အရေးကိုစမ်းကြည့်ချင်တာပါပဲအလိုကြည့်လိုက်စမ်းပါဦးဟိုတိန်လိုက်ဟာဘယ်လိုဟာလဲလီယိုသည်ပြောပြောဆိုဆိုနဲ့လေဤနောက်ပံခြေကလေးများတဖိတ်ဖိတ်တောက်ပနေသည့်နေရာပေါ်တွင်မဲပုတ်ပုတ်အခွက်တစ်ခုကိုလက်ညှိုးထိုး၍ပြလိုက်လေသည်ဖဲ့ကလူကိုသွားမိပါအောင်ကွယ်ဟုကျွန်ုပ်ကပြောလိုက်သည်လီယိုသည်နေရာမှခြားကအညောင်းဆန့်ရီထွက်သွားပြီးနောက်မကြမီပြန်ရောက်လာပြီလေသူကတော့လေမုန်တိုင်းတစ်ခုလို့ပြောတာပဲဒါပေမဲ့ဒီမုန်တိုင်းဟာကျွန်တော်တို့နဲ့ဘေးရတတော်ဝေးဝေးကဖြတ်သွားမယ်လို့ပြောတယ်ထို့နောက်ဂျော့ချ်သည်ကုန်းဘက်ပေါ်သို့ရောက်ရှိလာ၏အင်္ဂလိပ်ပြီးသားပြီလေတောင့်တင်းသောသူ၏ခန္ဓာကိုယ်ဟန်မှာသူ၏အညိုရောင်အမဲလိုက်ဝတ်စုံဖြင့်လွန်စွာကြီး၍ကောင်းနေ၏သို့သောရိုးသားသောသူ၏မျက်နှာတွင်
จะน่าจะเข้ายิ่งชัดเลยนี่มาสายพี่บอลนี่แค่ตัวแต่เนี่ยมันกินแห่งเยี่ยงยามยาบอลเรื่องเล่าสิเลยดิตัวดิยิ่งช่วยเมื่อกลางน้องแห่งมุ่งจะเพียงอุกาวน่าจวนแก่ยุ่ยชิดตาตัวตัวอีนี่ก็เอาชกูเล่นเนี่ยที่การท่าเนี่ยที่มาเสียจีเป้ไปง่ะแต่ก็เลยจีเรามาแอบพงเด็กก็สานในเชิงคาริบินจะน่ารู้ตั้งแต่จวนเนี่ยชิดเนี่ยพิเศษอย่างลงจากเนี่ยถ้าจำบุ จะเอาเอลี่เลี้ยงกูเสียมีเอลี่ใจกลางเลยไม่ทันเลยจะเอาเอลี่เนี่ยเองตัวอีแต่งกูเนี่ยเนี่ยฮอลลูแม่กลางเลยจีบกูไม่ใจผู้เอามาจากเลี้ยงกลางเลยเสียจีเลี้ยงกูเนี่ยมาเด็กๆแต่งชุดแบบนี้เราถอยไปจะเอาลูกกลางกลางทุกข์ยาวจ้าเราไหมเชื่อคุณเลี้ยงมาเอลี่ใช่แอฟริกาแกยูเรนจางหัวตีเว้สกอตแลนด์ปีแทนที่เมียมา จะเอาจู่อจวบอจูสเปเชียลสาวลูยูสังลาดอเลพีถูกกันอยู่แล้วจริงๆชาวจีชาวเงียบเฉยเล็บแปะตัวละเจ้าอจูสาวลูชาดีลาบาดอเลดเซนเพียร์เบย์ต้องเสกแขนเชียร์ลาบีเลยช่วยใจทุเรศเล็บหัวเรงกงแปะเงยจะคุณเนี่ยเลวันเฉยช่วยเราแก้มยาปาชิเลดีเจ้าจังจีดูยาวชิกาแกนดูชักแขนในตัวลายลมยาจัง ฉันเลยจีกูแกนเชิดตัวจะมาใส่แกนนายจ้าเป็นนี่จีก้าจะเอาตัวอ่ะเปล่าเปล่าไปเพื่ออะไรดีตัวเพื่อช่วยพ่อเล่นนั่นแหละกาเป็นจะเอาตัวอีวันสีสเลอาลงหลังนี้มาหูเล่นเงี้ยเชิดตัวเปล่าช่วยไปแล้วนั่นแหละแค่ยังมีเจ้าหน้าของมูชีลงอภรรยาเชิดตัวแท้ตัวอะไรใจอีตัวเพียงตัวไหนแค่ยังเชิงจ้าแค่เลยดีอีตัวเลยแต่นายสั่งอะไร เจ้าอุกาวตองถูกจีกูด้วยมีใจอยากตัวเช่นนั้นจะเอาตัวดีเรื่องเงี้ยคือเรื่องตัวเสียงอ่ะแกเฉยตัวแต่เราแค่ตัวยาดาชิโรอิทบิ้นโจดีเปลี่ยนเส้นทางเอชาอาจารย์จะคุมมาเลยอันแรกเป็นเรื่องจีก้าจะได้ช่วยช่วยเจ้าละก้าอันแม่ตามมาช่วยช่วยเจ้าละก้ามีมีรู้จักรู้ตัวแกเฉยกูอันแม่แม่เจ้าลองตัวมีสุก้าตัวไหนเป็นดีเรื่องมาเมียอีเปล่าจะเฉยจ้า มองตรงชาติเลยเชื่อมาเชื่อเรื่องตัวเจ้าตัวละก้าเชื่อสายเจ้าตัวละก้าลองว่ามาเพียงนายหูตีอ่ะอีตัวพี่วีจะโน้ตดูดิสูบ้าเจ้าตองจีเชียดูเอเชมิจูตัวนายเจ้าเรื่องไงกูเอเดียเปลี่ยนชายาเจนพี่เลยดิจะโน้ตก้าอีเอ๋อเลยเรื่องนี้อาพี่น้องก้าวหน้าไปจอชเอริเอเชมาสาวนี่เราเล่าเชื่อแล้วอย่างไหนมาจุยชาวนาที่ชาวบีจีชาวมีอ่ะ น้องมาเขายังไม่กังชาชาเลยตัวเลยไหมไม่มีสิ่งเลยแกตัวเลยไหมหูเปล่าเลยเจ้าสกัดชัดเจนเปลี่ยนผีดีรู้เพื่อเลยจะน้องพ่อปู่พี่จะต้องทุ่มลงไหมไม่ใช่มาวุ่นเสียเองดีรู้ไหมกังเลยเนี่ยเป็นเจ้ามาบ่งเลยมียากเท่ากันจะน้องกังหาชาชาเลยหรือเปล่าบีตัวเนี่ยจะน้องจะดีเลยไงกูช่วยเลยจีเป้ไปเอาใจใจดูชาวลาดีใจอ่ะจูบเพียงเสียอยู่ใจอ่ะ จอชเลยทุเรียนเงี้ยเจ้าตัวให้ป้าป้าเนี่ยวิ่งเจ้าตัวเลยดิทุนเอาจะโน้ตดูดิกงเป็ดปอดูเปลี่ยนใจลาจ่าไปเลยสีแดงกูสีแข็งทุยาลีมาเปลี่ยวสูเลียชีจ่าอีเนี่ยมาเออเล่นตาจ่าลาดีเปลี่ยนจะโน้ตดูเอาหนักมีอะไรเสวยสาวเวียนยาเปลี่ยนเปลี่ยนเลียชีอาอ่ะไอเจนเสวยไม่ชิดละชินิแค่ใจอีดูเลยจะนายแค่มีอะไรต่อ จะเอาตัวนี้เอาสโลเมง่ายมีลาใจน่าสงจะเอาแค่ยี่ยี่แม่แม่ชามีดีมาลิวกาไอเฉียนมูดูแต่เพียงเจ้าก็มูเปียแค่จอมีสุวากาแล้วก็อ้าอู้ชูนับแผ่จารุแต่แม่สาวที่แม่เอาเปียแค่ไหนมาละตัวมะฮู้แล้วก็อีเลมิวเฉดูจีจะเพียวแต่สาวเวนตาเปียตัวไหนมาตาอู้ก้ามาเปียกุยเอาจะคู่เพียจ้า จะเอาอาเปียวสูนี่เจ็บเฉลยดีโทษนะจะเอาดีมีดีอาจารย์มาแค่จะตีไม่จ่ายสินี่ดูสิเจ้าวังวังมีเฮียจังแม่เพื่อนเลี้ยงใจแค่แต่สินี่ดีกว่าเงี้ยแต่เปล่าสู้ชาจะเอาเฮียไล่จ่าตัวเลยตามยาอีแต่จ่ายใจเดี๋ยวจะเทมาเป็นจ่าบุญเนี่ยจะอาเลี้ยงใจแล้วเด็กเกิดดูจะเอาตัวมีนามยาโก้แข่งเงินเลี้ยงลายเอาที่แม่ตัวเชี่ยมยาจัง ไอ้จ๋ามาช่วยดูแลเรื่องเดชานุลาชาลีดิไอ้ชั่วเรื่องตามยาดิปีลาช่วยช่วยเทียนเจ้ากูเชียวกา
ชั่วกูเอาตัวชายเองจู่ๆเนี่ยสิใจตัวตัวชั่วเชิงกูมาใจช่วยเนี่ยเพียงจู่ดีชั่วเชิงเอาตัวมาจับไปเต็งกันเลยสิจะเอาดีเนี่ยมาแค่คะแนนของชาไปเลยแล้วแล้วมีอาจู่ได้ช่างกูตัวเล็กคุยท่าเลยใจไปไปสิมาโมกางเกมาเจ้าเนี่ยจีบมาแม่หมาเนี่ยใช่ไหมตัวเลยจะเอาตัวอุกางทำมา เวลาจะเอาไหนกะเป็นเสกแค่ไม่ใช่ดีไล่กางผิวจีเดียวนี้จะเอาดูเสียดูอู้ดีเวชาลานี้เชื่อมองเชื่อมามีอาชาเลียชีโตไล่กางผิวจีเทพยานัยเราไม่ยอมเชื่อดีเวลาก็ชาติเกิดตัวสีบีแม้ในตัวกางเงินพิอาจีเรื่องมองใจดีแต่จริงๆอมีไล่บาลาเราเองมีสิทธิ์จะไม่เอาใจไหนแต่เกิดเรื่องเรื่องแม้ในเนื้อตัวนี้ ลายลงจีเทพยาเรนลีเจดูยากขึ้นในเมียเจ้าตัวดีกูโชคดีแล้วช่วยเมียลายใจทุกขณะเรนชีลงจีดีวงกันเลยจ้าจ้าสอนลายเจ้าใช้แขนลายจ้าจะนำมาอัตตะจะช่างอัจฉริยะและเทม่าจะสายจัวกูจะเจ็บเปล่าด้วยช่วยคนลายเดียวเพียงจะนำอีกก็ลงจีมาเรียนแต่เช้าวิริอันแรงใจมาเรื่องช่วยนี่ดอก แล้วจะคู่เกิดตัวชินีจอยไล่ลงจีดีจะพัดตัวว่ากันในเพื่อช่วยตัวยาจะนำมาชี้เอาตัวชาช่วยเนี่ยมองตาเราเองเฉยมาเอ็มแม่อาเพียงสักการบายมีอาตาพิจารณ์เลยจะนำเสียใจกามูมินิพอยล์ละเอาเมียจะชี้ตีหูเทมีมองนายเจนี่ช่วยมาจีกูสูบเพื่อช่วยตัวเลยบีไปไปเพื่อเลี้ยชีตัวช่วยจีดี ช่วยใจพี่พ่อมาลีเทรนแต่พี่เลื่อนปากกาอุบายสีดูมีอบาลเลียชินีแต่ขณะนี้ยังเด็กตัวบินเอาเลยสีกูลาจ้าบาบิโอเลยสีกูลาจ้าบาหูสู้ยิงจีจอยเพียงแต่กงเฮก้าอ้อช่วยคนไรตัวช่วยเสียแต่กูจ้าไรใช่จะเอาดีเชื่อมีอันหนึ่งมันในแต่เพียงกี่ยังเช่าชาเพียงในตัวเลยไปไปหนูปีตัวเชิงกูแต่ที่มันเล็กแค่ไหน ช่วยเลยจีมาเชื่อมีเพียงเลยพิชาจะเอาอีเชียเอาจริงแต่เพียงเพียงเนี่ยมีเลียเชื่อดีกว่าที่เชื่อใจแต่เกิดเรื่องเลยมากะหลายลงจีมีเพิ่งเคยเชื่อแค่ชาติเพียงเนี่ยเชื่อมีจีเพียงตัวตัวขาดเลยยันเลียเชื่อเนี่ยช่วยเลยจีกูไปกันเลียเชื่อเอาอะไรจีมาไม่ดีทุเรศเลยเชื่อดูคงชาไรดีกว่าที่หลายชาติเพียงจะเอาดีสร้างจุดเดียวกัน โชคดีแผ่นเสกาเลิกเลี้ยงกูช่วยเลี้ยงจีเนเปิดดูชาวเสียชูไลปีนาวเลี้ยงเธอดูกำมือชูดูคงชาไลจอยจอชกาจะเอาอาแล้วมาจะพักกูแลเสกาแทงยืดท่าไลดีตัวต่อจะเอามาเลี้ยงเธอดูจะเลิกกับกุยจ้าตัวลีดีช่วยเลี้ยงจีดีโอเจเน่เนี่ยมีเรื่องชีเดมาไม่ดีตัวอีจะเก่าจีกูเสียทุกกาช่วยเลี้ยงจีเน่ แต่เกิดเรื่องเล็กๆชิ้นเอาท่าต่อองค์แสนจูโก้จะอ่านเรื่อยๆเข้าเพียบเพียบไหลน่าจะขนาดไหนจะเอาจุดเล็กๆดีช่วยเลยจีชีเด็กแค่ดีชีบีบอมาเพียกะมองนั่นเชื่อมาจะห้องทูปีตอนเลี้ยชีเลยแต่ดีอ๋อเพียเพียลิโอบอมาบาลีลิโอจะเอาดีแล้วจะจ้าตั้งกองอ๋อเหตุไรไหมตัวเราตัวชาวิเศษจี พี่อาจะเก็บมาไปตู้กูแค่ไหนดอไหมจอยสิจะเอาอีน่าวาดูแก้ช่วยเอาเหตุเปล่าไรตัวตัวมองนายจีก้าพองแรงในแต่เพียงตัวอีอัตตังกูแต่แต่มีอาตาจ้าจ้าเลยดิจะเอากะชูโจไม่ใช่พี่ลาแต่เพียงมีมีอะไรมีอาโกมีมีเปลี่ยนช่วยเลยเนี่ยในมีลิโอกะเชนี่เตยซองตาบีพี่ชาจะเอาตาเลยตัวอา ล้านสุดจันจ่าผู้ซื้อทุกข์ชาวสวนเนี่ยร้องกาจีอะไรเรนถ้าเขาช่วยพ่อวายเพียงแจ้งชื่อแค่จ่าพี่รอมีทัวร์ค่ะจอชกาตรีทานีเนาะน่าจะไล่ลงจีเดียวล้านีพี่รอมีหูแต่กงอ๋อเหกาตรีไปไล่จะเอาดีน่าตัวเลจีลาจ่าจะเอาตัวเชียดูถ้าห้องทุนเลยอยู่ล้านีเดียวดูจะอยากไล่ลงจีเดียวงูด้วยเมียลาจ่าเลยดี อีเดจิงะแต่ข้าเพียงกิจจะชอบไปรอมีหูแทนไอ้เมย์จะเอาดีเมื่อแต่มีเด็กเกิดผิดค่ะ
to lie long ago, the aunt or ye more she should name me. La Minjiga, Mona sent you a lally door, Muda Mia down, Gabia Luba dead she near Libby. Dodo, Gretty Gretan, the young Lipian, Lang on Puji, tape ya boring, men at door, shall we to the cool, Bala de go me and shy. Libia de Mobia, Sadi Roma, a pine a sad to cool pian, do ye? Lie long, Jiddy. Genodo Apollo, Lanchon, Pong old Tommy, Gedo, Shinny, Libby. Legally, Malay, she my pin, be a loom at that shinny joy. Dodo, Lagama, Lilo, a can again, my pin, dees out Tado Jar, Lie long boring, Nanta Gala, Bobaza, meow dead, Doroe. She moan, she mamma, Lie long, she tape ya ma, Genoco Bodo, the shame to Jasin Laga. To me, me, the lango. Should you yet dream in Laja the pin? Geno the Navet Lego Santoga. To a jar were to go. Mimi go name a tea kaisian. Kayanga dan pecha be a lajai. Eden, Geno in Yapeladi. La Mauji to Kugu. Mamia lime. Should you yet thaw out tea drink Laja the pin? Laga in Laga wiggle. Geno in lepin. Mia miazwa so kind tala me doe. Geno ma. Jacka and dance ran to the yap pity pin. Abu guided the art cuckoo, Abu guided tie at the pin. Lie long tearing, short tree balado. Lugan ge, the shade who charge out laddie, pinny abu, mccann, I know be. Bacoma a semia, build trap dollum a deck can lie shy. Not a second camia, sell that can sha baga. Geno so gang tather Lugan ge who, lemma look out like a child like me, baby me. Domo holy, the gown ne do. Geno, meow ba, dog on, da baby. Dodo, gang on, tom at the pin. Lie long, jiddy. Geno, do go, mama, pet jaw, dolly jar. Geno, do ma. Do ze miada, meow do, jiddy. Jan, she catch a roy. She re go, petto pitchaba. Petto pitchaba, who, Joshka, pesama, ole, or, do good, ale, pure the a die, pure low, nearly. Dodo, geno, ma, do pure the a die. The laws am a pure nine day. A bear's answer, La Menji, Muda mia outdo, we shall be a great daughter pin. Geno do ma, Mount Terry, Jaji Jado, John Biddy. Mongwa wa a lay out, dang lady. Geno say kind tado, Lu e mina bodo, show the yet jaja laja. Todu ma, Lee won't tell ma, she boring, my portable, your bad lady. Todu ga, a charm ho. Liu bin pitoi. Lai lo mia e pia bosang bin mujana. Liu di. De me e gajima. De digali lo mia la ke sha lebi. Shirgo beto jazama. Beto jazama. No mo hojin. Shirin wi mi. Sinaro lin nidwa le me. Josh di. A tangong o hilia shidi. Geno di. Tangong mia outrin. Nia de cha te duin tado. La gai da cha di. Tangong de longo. Kamanga dan sweat out lai. Tona, geno do don't yaw daddy. Mimi yo at that be a dra. Ne won't tell my shame yago. Beto let she jar doi. Jong my prayer gong on lay mo nanji. Geno do ugong bong my job here she lagao. Nabi ma we right she lagao. A sam a bear. Bean tans are dike let she are. Geno do lily lima. Ni chi de ka. Ni chi de lay. Sound chi de lay. Messi de ka pin. To ma e ma, the duka lo jen jen. Lai li mia, bo kaja lai ba lia shini doi. Mong nai ni, the duk shaka la di ni mia, jie mong jie moa tu da soa cha cha la ja. Mi di a ja gu ma, gong sa ma mien nai ang shi doi. Do do, zin o do lu zu ma, e ke du zhong yin san ka pin ni di ja ma bin, se mi bia le mi bia, de bia o de ba, a du kong sa a lo lo lia shi cha li di. Demine, domine, tomine, ligaliga, the pee pee bobas are pula toy. The no do a bodo, now tet jo la la do, lie low at them yale, machiroji. Now tet and I'm a name ya jado a car. Lay one day ma, she am ya machi the la go can dolly. Tokana nigh, alone jay la do, me hain that ye to coody. Sain alone don't look cha cha way, the wee or me lea she do. Li da miago jolong a, show de yet trouble la roi. Shin diga, lang on puji mia e,
ใช่ปู่แต่แม่เป็นพี่ปีจอดีตัวชีเจ้าแม่เจดีเป็นเลยท้องป่าไหลอีเดจีเจ้ามองได้แล้วจะอีน่าเป็นมาพี่เราชาชาจอดเลยชีดอเป็นเลยเป็นอีเดพัสดุเนี่ยน่ามาชาวแม่ให้ตัวเลี้ยงชาวแม่ดีพยูพี่เอพี่จ้าเลยชีอาชีไม่ไหวแค่ไหนไล่พูดพูดแต่จีแต่งกูไล่ยืมแม่จ้าใจพี่พูดตัวแต่จีมา ไล่เงาผิวจีมีเพี้ยช่วยจะโน้ตเนี่ยนี่เกิดอะไรเลยจะว่าว่าแต่จีมาเลยเจ้าลองยึดอะไรเลยเพี้ยจ้อยไล่ลองจีมีมาจะพาคนตะเกียดูเชื่อสารคนเลี้ยชีจ้าอย่าแล้วก็มาทบบอกลาดีชีลองชีเป็นอยู่ดีเลยมีเยอะแต่มาเจ้าแม่เพื่อกังลาจ้อยแต่มากูกลายมีดอกมาไม่ใช่หูจะโน้ตก็ไล่แต่ลีแต่มีจ้าก็ให้ออกไม่เป็นไร ที่ร้านหนุ่ยชายกูดูมีภาพถ่ายใจอะไรไม่ให้กูเปรียบเสมอเนี่ยจะโน้ตีเราได้จะช่างหัวเสียทั้งยังจอร์จกูเลยจะโน้ตนี่ดูเราอย่างเฉียบปลายอีมาแม่ตีเลยเปิดดูกระเพาะกระตีพี่ตาปีนาวแต่มากูสกัดไหลจอร์จตีเลยตัวอีเราได้กูแค่กวนเธอดูแค่เชื่อใจเธอตัวเลี้ยชีน่าจะมันนี่แค่จานายจะโน้ตตัวอีเลี้ยดี ไล่เพื่อเพื่อนยาชีอาดูอุติกาไปมีจะเก่าอีตัวหนึ่งเพียงยิ่งรอเลี้ยชีเลยดอยจะโน้ตดูเสียดเดชีไล่แดนจีมาแล้วก็อีเล่าเวลาจ่าแท้ป้าเลียแห่งชีเอเพจังสุดดอทูนียานายชีปูชีเนตต์แล้วบ่าวจะคุชีเลยดีมีอัตตะกุชีแต่มากูก็กำลังมีดอกมาแม่ชีหูจะโน้ตก็เอาเหตุเปล่าไรมาแม่มา จ้าเจียนลาดอจะมากันจะอุปเพียบเลยไปอุปเป็นเนี่ยมีอาสองหูสุยามีอีกันอยู่แล้วเนี่ยเช่นนี้ดูเพลย์ดีดูดีเรื่องลาดอตัวอีกูจีกูเชื่อตัวเหนียวค่ะจะมากูมีเหมียนจ้าเป็นเราแสดงสกัดทาราอีปอบปวดสุเลียชีดอแล้วก็ผิวจีมีกูเลยสู้ๆว่าจีสุเลียชีอาอยู่เจ้าวันเสร็จดอแล้วก็อีมีเราเอียมมาช่วยช่วยลืมแต่ชีนี้ใจ เป็นเลยยี่สิบเจ้าดีจะโน้ตเลยอยู่กูและจะเป็นในวิดีโอกลุ่มไว้ต่อจงปูเลียชีตัวพี่จ้าเอเกชีจะโน้ตดูดีชีจ้าบ้านเนี่ยใครงาเสกแขวนกว่ามาใครงาผิวแดงจีกูและยานในเบี้ยเพียงเช่นกับปากกาอีกแกมูจ้าเนี่ยมีจ้าจ้าพี่รอมีเอเปจ้าสุดอทุนียานายใครงาผิวจีมีดีบ้านเป็นข้ากาท่าจ้าเลียชีนี่ตัวจังเป็นดี มาแม่ดีตัวอีเชี่ยมาทางงงอาพิการเชี่ยแกเนี่ยเช่นนี้ไปเลยแต่มากูอาศัยอยู่ลุยอาดูชาวแรกไก่เลี้ยชีเลยดีอาจารย์เงี้ยอุเลชีไหลตัวตัวลุยเล่ากาไม่ใช่ไหมจะเอาดีจอชอาเอาตัวเพียงสองหลอกแค่เช่นเอาเหตุเปล่าไรปีน้าจะเอากูอะไรเลยรอใจเพียงอาศัยหลอกแค่เลี้ยชีอาเลยดีจะพี่ช่วยช่วยลาเราอีตัวตัวมันเมียนลาชีตัวนี้จะเอาดูมา ไล่เพื่อเพื่อนยาชีอาดูอุติกาพี่เมียจะเอาดูยาชีลาจ้าชาโรยทุนเอาไหนกะจะเอาดูมาแล้วพอพี่ไหนลาเอาแต่ชูมาเราดีเช้าเช้าเวรพี่กูเนี่ยมันเนี่ยต้องมันเนี่ยแค่มาด้วยเจ้าแค่จะไล่จ้าชาโรยถ้าเจ้านายจะเอาดูดีไล่เราเฉยเพียงและอย่าไปดูเล่ช่วยตัวดีดูดอแกกำลังทำมาช่วยไปแล้วตัวมโห มาแม่อีแต่มากันจ้างเจริญมาหมู่จ่าไปล้อมตีน้าเธอจะโน้ตดูอพอดูไล่ลงจะลงจอล้อมมาตามีเลือดดีจะแผ่เปลี่ยนเชื้อแต่แม่ลาเปลี่ยนดีจะโน้ตดูมาน้าเธอไล่ลงจะลงเหนื่อยเช่นสังชาติตัวเลยแล้วก็เอาเมียนสาจอล้าชื่อลาไหนเขยอีดูเพียงจะโน้ตดูดีแอนเจียเลียชีดอตอนแรกจีเนตดูดีไล่เพื่อเพื่อมีอาจารย์มาเรื่องเมียค่ะ ยิ่งแต่ต่อเป็นเลยจะเป็นเสียดูเช้าชีลาจารอยตัวต่อจะโน้ตดูเลยมะชีมีอาเปียมาจากชีเนี่ยที่เป็นชีไม่ว่าแค่ไหนเลยทุกที่อาลาจารผิวจีกูด้วยมีชาเปียอีตัวนี้จะโน้ตดูดีเรื่องวันเทมาชีกูเดือดลุ่มเยาะปะแต่ทบีจ่ายอาเปียอีแกอาเหลียวซะมองน่าจะเสียต่อไปผิวจีก้าวเงี้ยมาลาจังผู้พูดดีเป็นเลยเปียมา ไม่ว่าแค่ทุกท่านนี่ดอเจ้าสาวจนสวยจีกูเปียดตาสอนแล้วมีนิจฉาชาลีนี้
ผิวเผยดอลายดันจีเนี่ยเชียงจงเจจีมาแต่พี่เรียกเสสเนี่ยตะเกียดตัวเทียนใจมีตัวเป็นพิเศษลายงาผิวยากาจงเจจ้าดันจีกูกุยไว้กาเหล่าชาสูบไปเรียชินเนี่ยเลยเป็นเลยเทียดตัวทั่วทั้งเนี่ยดีจงเจจีมาเอาเชียงยากาพิจิตรแต่น่าเจ้าดันจีกูอัตนาพิบอลนี่เจอีทั่วแต่น่าเจ้าดันจีมาจะเอาตัวเนี่ย แต่มาแทบปุ่ยวิรามีมาหอบไปแล้วก็มาทุ่งสาลาดอเจ้าต่างทุ่งจีตะคุ่ยเพียบเพียบและสองแต่แหล่ชินเองเชื่อมีอากูจะเอาดูเป็ดเท่าไรปีพี่เลยเลยแท้หน่อยชิมไม่ชิวเช่ตัวชีเซ่ลีโอดีมีลมยาพุ่งอยู่จีไรดีกูเซ่ไม่ใช่มีจ่ามีไรชาเลยดีลีโอดีตัวกูบอกเลยพอแรงชาดอเอาไว้อัตเชียมีจ่าตัวยี่เอจ่ามาพียงแสนนี่ไปเลย พระเจ้ามาเจ้าแย่เฉยเฉยเลยสิตัวนี้จะเอาการตัวยาสีไม่ยืดได้เสียส่วนในใจเปล่าเลยใช่ตัวที่อาจจะอันนี้ก็ร้องว่าที่ชื่อเจมี่แฮมดูต่อเลยจะเอาเปล่าจากที่ใจไรน่าเลยดีอีเช่นเดียวกับแคมบริดจ์ University เจ้าแคมยาก็ส่งฟ้าก็ชักคู่เกิดดูส่งสารเธอเข้าด้วยจะเอาที่ก็เป็นยาชูไม่เลยดีทัวร์เจน่าจะเอาตัวที่ ลายลมยาชีอาดูมีอบาลเลียชีชาเพียงอีลีมายินแต่ตัวเป็นพิเศษที่ลายมีดีจะเอาตัวอาแก้เสียไปตัวจงปวดเลียชีเลยดีนอกจากนั้นจ้าเลยอาเรจิตามาลาหูอาตันโซจีเพียงใจเดียวได้แต่จะเอาชามาพยายามจ้าเดนจอร์จแต่มาไม่ปีไม่ตาสู้ว่าอาตันโดนเอ็ดูจะเอาตัวดีลายลมยาจ้าดูยาชีตัวอี ทว่าเช่นมาจะเอาดูอภูน่าสงจูบันใจอยากเจ็บพิจารณาแม่อีจะมาการจ้างเจ็บหูเนี่ยเรื่องเงี้ยอีเชี่ยวแค่มีจังนะจะเอาดูแต่ฉันตาอยากเจ็บพิเลยดีน่างามันนี่แค่จะไรต่อจะเอาดูดีแค่มีจังมาลืมอยากลาแค่มีพิจารณาแต่ฉันจะพิจารณาเกิดต่อจงเสียจีกูไปค่ะเรื่องมีต่ออ่อนเพียงมีอบาลเลียชีเลยจะเอาดูอารมณ์ลุลุบิ เชื่อกันแล้วเป็นจ้าหนี้จ้าบีพี่จีเลี้ยวผู้เผาใจยันทิ้งไปดีมาป้ามีดูมาไม่ได้ไหนน้อยเชื่อจะเอาตัวที่ดีเจเนอร์ดูช่วยชาช่วยเนียร์เลี้ยวก็ต้องเอากุยจะคุยดูยาวชีลาดีเนี่ยจะเป็นยังเลี้ยวอีเฉยดีเชื่อใจยันชอบตัวที่เพียงแล้วเป่าชาเย่เลี้ยวก็จะแต่ลายใจจะเอาตัวก็ส่งแต่จีสีดีเท่าดูยาวลาแค่จะหันดูเลยดี มองได้ก็จีเรนโนมูกางเงือกน่าดึงชาก้าจอแพ้ตัวเลยบีเรื่องมองได้จีจ้าเราชาท่าจ้าแค่ตัวเป็นเลยบีกูเจ้าแดนจีก้าแกล้งแพ้ช่วยนี่แต่เพียงมีอาจารย์ดูเจ้าแม่เผยกันว่าห้องเพียงแต่ละจานดูเวรนี่ตัวดีเฉยดีชีพยังช่วยอาจารย์นายอีช่วยนี่ดีตัวเพียงจะเอาตัวดีแต่ต้องจัดตาอีเช่นสามเหลี่ยมช่วยลายจามา ลามาเวมีชีมีอาโกะก็เอเซนเปิดโชว์นายแกใจลิโอมาเนเน่ชาชาเอ็มมอจานี่ตะเพียงตัวอาเมนูเบลทาเลยก็มีหูส่งเพียงไรตัวดีเอเวสูมีอาเพียงเอเปียวนี่ตัวเลยโทนี่เนี่ยอูเจมาจะจอบเป็นปูนุ่ยลาตะเพียงลิโอแกดูเจ้ามาจีจะแข่งอาการน้องลุงเอเดียพูมีตัวมาที่การนายมีมาหอบไปมาจามีเวลาวันจีดีเลย แต่พัดตัวในเสียงตัวเลยจ้าทว่าเช่นนี้ก็ยังท่าดีสุดอยู่อย่างเราใช้เวียนนี่ตัวเชี่ยเป็นบ่อนายพอเราเมียเลี้ยชี้จากของอีจะเอาดีพี่อันนี้เดือดใจมาจะเอาดูลูซูแค่เช่นเป็นแม่จ้าจ้าล้านเรื่องยาลาแค่ชาวงูแต่เส้นเสียเปล่าเลยดีต่อเชี่ยนี่มีอีจอชดีเลือดเรียนนี่อาชูทะเลมาแม่มาตัวอีลาเมียเชี่ยดี มูกูสวายเอาตัวเส้นเดอร์ตัวนี้สร้างกูเขามีชงชาไล่ไปเกิดตัวชีรอยทว่าเขากระเป๋าหน้าจีบอร์เองวิจัยกลิ่นยาเกิดตัวเจอกลิ่นยาแต่ละชั่วปอลาดีตัวต่ออาจจะอุ้ยชาวนี้จ้าเจอกลิ่นยาอีชาวมีดีเลยแต่พี่ไม่เหม็นตัวจ้าชาลอยเป็นเลยจีก้าได้เสียดีแท้ได้เสียลาเลยดีอามาชูอัจฉริยะ ทองเล่นเจ้าป่าตัวช่างเชื่อดีได้เสียเนี่ยแต่ต่อเป็นแรงเบี่ยงของละเขาข้ามายมาชื่อเนี่ยดี
干肉蘸过了高，这边的血浓比面过了高，加大到一三里的卤大面过了高，肚子爱肚子爱，不过但是咱们稍微煮慢的面包度，味道阿妈没那么来呗，老家这几只苦龙哦，妹妹一人两片，同人是两水。那这里的那种特别辣的里面啊，对面下的嘛，树莓牛奶的面桂面片着衣。这老多新年拉开的热烈节的，路大十七五年度，你没有表格打开里边。那刚落雨，到晚年给买到用阿拉面的嘞，早上小豆面呢，先泡些泥面渣，来的泡面剥开下肚，卤嘞卤下泥渣被肉米。那表姐来到。本来的某地啊的差别来路对路的带着油面一片片臭骂一骂水下没有把水泥加比肉米。真的都离乌的婆妈母毕业你也对对吗今年路面开下下来比的高。